আসসালামু আলাইকুম ওয়া রহমতুল্লাহ, আঁর ফ্রেন্ড ফলোয়ার অকল। অনরারে আঁর বিফদর হতা একটু উনাই দেহাই। এই ভিডিওর কিন্তু মাঝখানত্তুন খুব সুন্দর ভিউ, একদম উফরত্তুন সিম খেতি, মানে খেত যেডা আছে ফুরা এরিয়া অনরা উফরত্তুন দেহাই, খুব সুন্দর লাগে। তার আগে চন ড্রোন লই কি প্রবলেমত ফরি। যেডে যেডে বিভিন্ন জাগাত হাউয়া সমিতি আছে, কাক সমিতি বহুত শক্ত সমিতি। মানে ইতারা হনো এক্কান সুবিধা অসুবিধা অইলে হয় 100, 500, 1000 মারাইয়ে। এই যে ড্রোন ফাটানোর দের, প্রায় এহন উফরে প্রায় হাজার হানিক আইস্যে কাক। যতবার ফাটাই এই আবার ঢুকাই ফেলায়, কিছুক্ষণ অপেক্ষা গরি গেলে গিয়ে আবার ফাটায়, আবার এই অনরা একটু দেহাইবার চেষ্টা গরির। এই যেউন সামনে দেখতে লাইগ্গন, এদুন এদুন আরো 20-50 এদুন পিছনের সাইডে উফরে আছে। ক্যামেরা তো উফরে নঅর আর পিছনের সাইডে দেহা ন যার, যার হারনে বুঝিত ন ফাইত্তে লাইগ্গন কি পরিমাণ কাক। উগ্গা লই বাড়ি হন মানে আঁর লাখ লাখ টিয়া শেষ গিয়ে গই ফরি। আর ইচ্ছে গরিয়েরে তোরা আইয়ে দে বাড়ি দিবার লাই। এবার চন অনরা সিম খেতি উগ্গা রাউন্ড দি। রাউন্ড দেওয়ানোর ফরে উফরে তুলিয়েরে অনরারে দেহাইয়ুম চারিপাশের ভিউ, ফুরা চারিদিকে দোনকে দোন খেত, এত সুন্দর ভিউ। মাঝে মধ্যে ঘুরলে মন ভালো অই যায় আসলে, এক্কে এক্কে বেড়াইলে। আর এডে চন মানুষও আছে, ওই আইলেদে আইলেদে কিন্তু মানুষ আঁডের, হাজ গরের। ওই যে সামনে কলা গাছর ফরে উগ্গা দেহা যার। আচ্ছা, এই যে বিল্ডিংর উঅর থারাইয়েরে ভিডিও গরির, বিল্ডিং ইবার অইলদি ওয়াল ন দে, ছাদ অইয়ে, যার বিল্ডিং ওর নাকি চারিপাশে 10 হানি সিম খেতি আছে। হতা অইল, নাম্মান ভুলি গিয়ে গই। এই যে আঁই উফর দিকে উড়ির, এক্কে চন, ওই যে দূরে দেহা যার গ্রাম, গ্রাম মানে বহুত বড় এরিয়া, গ্রাম ইনো প্রায় 3-4 কিলোমিটার, 5 কিলোমিটার গ্রাম ইনে, 5-7 কিলোমিটার পর্যন্ত আর ইবা অইলদে রাস্তা। তো তার তুলনায় বিল হত বড় চন, গ্রাম ইন যদি প্রায় 5-8 কিলোমিটার বিল হত অয়। আর যিন একটু ইয়েলো রঙর দেখতে লাইগ্গন জমিন, এগিন অইলদি নতুন অন্য রকম চাষ গরিগে দে, সিমর ফরে অন্য চাষ গরিগে, আস্তে আস্তে গাছ বড় অইবো, তহন সবুজ অইবো। ইয়ে তো এক্কান গ্রাম চন, এডে কিন্তু শত শত বাড়ি, হাজার হাজার বাড়ি দেখতে ছোট মনে হয়। আর এই ইয়ান অইলদি সাঙ্গু নদী, সাঙ্গু নদী কিন্তু এই জাগার প্রাণ, ইয়ানর উঅর এই খেত অদ্দে বাঁচি আছে দে, খেত বেগ্গিন ফানির চাষে। ওই পাশে ইয়ানও সাঙ্গু নদী, মানে ঘুরিয়েরে আবার যিক্কাত্তুন আইস্যি ইন্দি ঘুরিয়েরে ফেঁচাই গিয়ে দে। প্রথমে দুইয়ান নদী মনে গরিগেলাম, হাল মনে গরিগেলাম, নদী তো নয়, আসলে হাল। চন চারপাশে। ও দূরে আবার ওরা ফানি দেহা যার, ইনো হনো দাবা টাবা অইত ফারে না মেঘ তো বুঝি ন ফারি দূরে। আসলে ইন মনে হয় মেঘ, উফরত্তুন দে ও আচ্ছা এই মেঘ। ফাআরর ভিতরে মেঘ দেহা যার দে দূরে। আর ইয়ান ফুরা জায়গান বেশিরভাগই সিম খেতি। ভিডিও অনরাত্তুন কেন লাগে কমেন্টত জানাইবেন, একটু লাইক শেয়ার দিবেন যাতে অন্য মানুষে, আঁরার ভাই ব্রাদার চিটাং, চিটাংর বাইরের মানুষ চাইত ফারে, দেশর বাইরের মানুষ দেহে। তো এইরকম কিন্তু আরো বিভিন্ন জাগাত আছে, আরো হয়েক জাগাত ফাইয়্যি আঁই একই রকম ভিডিও, যার হারনে ন দি সিম খেত। মাশাআল্লাহ, চন, আল্লাহর নিয়ামত ইন বেগ্গিন আঁরার লাই। আঁরা তো মুসলমানর ঘরত জন্মগ্রহণ গরিয়েরে মুসলিম অইদি, ঠিক মতো কিছু আদায় ন গরির। হানা হাই দোয়াও পর্যন্ত ন ফরির। ওই চন ড্রোন দেইক্যা দে ভিডিও গরের দে। খেতত যারা হাজ গরে ড্রোন দেইক্যা ভিডিও গরে। ধন্যবাদ, তইলে আঁই ভিডিও শেষ গরি দি, লম্বা অই যার গই। এই জাগানত বেশ কয়েকবার আঁই ড্রোন লই গিয়ি, ওই কাকর ভয়ে আবার পিছনে আইসতে বাধ্য অন ফরিগি। এত হারে কাক যায়, এই যে চারিকিনার দৌড়াই গিয়ে গই, আঁই পিছনে যাই। দেহা ন যার দে, দেহিলে অনরা অবাক অই যাইতেন, এত কাক আইস্যে উত্তর। তো বেগ্গুনে একটু শেয়ার গরি দন। আসসালামু আলাইকুম রহমতুল্লাহ।